రెండేళ్ళు ఇంత కష్టపడి చేసినందుకు పే ఆఫ్ వాజ్ అమేజింగ్. మల్టీప్లెక్స్లో కాదు, మన సింగిల్ స్క్రీన్ థియేటర్లకు వెళ్తుంటే లాస్ట్ హాఫ్ అన్ అవర్ అరుస్తూనే ఉన్నారు. సచ్ ఎ బ్యూటిఫుల్ ఫీలింగ్. అండ్ థ్యాంక్ యూ సో మచ్. అంటే శైలేష్ అంటే ఏదో చిన్న ఇట్లా థ్రిల్లర్ జానరాలో అది మాత్రమే తీయగలుగుతాడు అన్న ఒక జోన్ నుంచి బయటకు వచ్చి మిమ్మల్ని విజిల్స్ వేయించి మీతో అర్పించగలుగుతాను అని ప్రూవ్ చేసుకునే ఛాన్స్ ఇచ్చింది స్క్రిప్ట్ నాకు. థ్యాంక్ యూ సో మచ్ టు ద యూనివర్స్ ఫర్ బ్రింగింగ్ దిస్ ఐడియా ఇన్ టు మై మైండ్. అండ్ నేను ఆల్రెడీ ప్రీ రిలీజ్లో చాలా ఒక 20 నిమిషాలు స్పీచ్ ఇచ్చే అందరికీ థ్యాంక్స్ చెప్తా. సో మళ్ళీ అందరికీ థ్యాంక్స్ చెప్పను, ఒకసారి నా టెక్నీషియన్స్ అందరికీ థ్యాంక్ యూ. నా డైరెక్షన్ డిపార్ట్మెంట్ థ్యాంక్స్ లాట్ రా, అందరూ మీరు లేకపోతే నేను లేను. థ్యాంక్ యూ సో మచ్. కానీ ఇవాళ ఒక్క పర్సన్కి మాత్రం నేను అడిషనల్గా థ్యాంక్స్ చెప్పుకోవాలి. ఎందుకంటే నా కెరియర్లో వన్ ఆఫ్ ద మోస్ట్ మెమరబుల్ మూమెంట్స్ అని చెప్పాలి. ఎన్ని సినిమాలు చేస్తానో తెలియదు, ఎన్ని సినిమాలు చేసినా ఈ ఒక్క మూమెంట్ మాత్రం నాకు గుర్తుండిపోయే మూమెంట్ని ఇచ్చిన ఒక వ్యక్తిని నేను స్టేజ్ మీదకి పిలవాలనుకుంటున్నాను. మ్యాక్స్, ప్లీజ్ కమ్. ఏం చేసినా ట్రీట్స్ ఇస్తూ ఎంజాయ్ చేస్తూ ట్రైన్ చేసాం వీడిని. అండ్ ఎంత బాగా పర్ఫామ్ చేశాడంటే టేక్స్ అడిగితే నీట్గా చేసేవాడు. అండ్ హీ వాజ్ సచ్ అ స్ట్రెస్ బస్టర్ ఆన్ ద సెట్. మ్యాక్స్, థ్యాంక్ యూ సో మచ్ రా. అండ్ ఈజ్ అ బెల్జియం మ్యాల్నో, ఈజ్ వన్ ఆఫ్ ద మోస్ట్ ఫియర్స్ డాగ్స్. బ్రీడ్స్లో ఒక అరకిలో తొడ కొరికేయగలిగే కెపాసిటీ ఉన్న డాగ్ ఇది. కానీ హిట్ గురించి దీన్ని చాలా స్పెషల్గా ట్రైన్ చేసి చాలా ఫ్రెండ్లీగా పెంచాము. అండ్ ఆనంద్, ఇవాళ నుంచి అట్లీస్ట్ వారానికి ఒకసారి వచ్చి నేను మ్యాక్స్తో టైం స్పెండ్ చేసుకుంటా, ఓకేనా? థ్యాంక్ యూ మ్యాక్స్. థ్యాంక్స్ ఎవ్రీబడి గైస్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ.